ระทำจังหวัดสมกรุปสมัยเก็บนะครับเยียจักไก่ที่รัฐเสียแอดดำลูกเทียนแอดดำลูกเตี้ยวที่สมัครสมัครการในออสเพียร์ทั้งมูลตีกรุปยมสมจุบจูนในเอาไว้ได้ที่อัตนัยได้เปียกวนจมวยหนึ่งมูลให้ตุ้งเต๋อได้เหมือนพอลปากกอดการวัดโต๊ะจิบเซ็ตเปียกวนจมวยหนึ่งเอาไว้ได้ที่จมงอได้แอดดำจิมเยียบกดบันเมียนสะหรือลาดำใบจีอยู่บอลดำไปจิตุสนะสำหรับการอ่านวัดฉบับนี้อาจารย์ทำใจพองในขนมนี้เปียกปอนจมวยหนึ่งเรื่องอาญาอยู่กาลในโต้นี่ชิมูลเฮดมวยได้กิจใจในขนมจุ่มปุ๋ยตีปรามในขนมถุงน้องจื้อคือถ้าชิมูลเฮดได้น้อมอ่อยเมียนพอลปะปอนดอกกาอ่านวัดโต้เมียนได้ท่าในไปได้ตุลากาบานสำหรับสิกได้ហើយសេចក្តីសម្រេចនោះចូលជាស្ថាពរកំណត់ថាជនណាមួយមានពិរុទ្ធនៅក្នុងបទណាមួយហើយគេកំណត់អំពីទោសដែលត្រូវអនុវត្តចំពោះជននោះហើយឧទាហរណ៍ដូចជាការអនុវត្តទោសបន្ថែមឬមួយអនុវត្តនៅទោសបន្ថែមចំនួនឲ្យមូលទោសឬមួយក៏មូលទោសដូច្នេះនៅពេលដែលសេចក្តីសម្រេចនោះចូលជាស្ថាពរសេចក្តីសម្រេចនេះត្រូវតែមានអនុភាពទៅតាមផ្លូវច្បាប់ដែលត្រូវតែអនុវត្តដាច់ខាតប៉ុន្តែនៅក្នុងច្បាប់នេះក៏មានចែងអំពីមូលហេតុមួយចំនួនដែលនាំឲ្យមានផលប៉ះពាល់ទៅដល់ការអនុវត្តបានន័យថាទោសនោះមិនអាចអនុវត្តបានដោយសារមានមូលហេតុឬមួយក៏ត្រូវបានដកការអនុវត្តចំនួនអរិយៈពេលណាមួយហើយទុកនៅរយៈពេលណាមួយដើម្បីឲ្យទោសនោះត្រូវបានអនុវត្តទៅតាមសេចក្តីសម្រេចរបស់តុលាការមូលហេតុសំខាន់ទី1គឺពាក់ព័ន្ធជាមួយនឹងអញ្ញាយុកាលហើយសូមជម្រាបជូនអញ្ញាយុកាលនៃទោសមិនដូចគ្នាជាមួយនឹងអញ្ញាយុកាលនៃបទល្មើសឬមួយក៏អញ្ញាយុកាលនៃមិនដឹងអញ្ញាទេនៅក្នុងក្រមនីតិវិធីព្រហ្មទណ្ឌប្រងមេត្រា10វាចែងអំពីអញ្ញាយុកាលនៃបទល្មើសឬមួយក៏អញ្ញាយុកាលនៃបណ្ដឹងអញ្ញាដែលសម្រាប់បទឧក្រិដ្ឋគឺ15ឆ្នាំបទមជ្ឈិម5ឆ្នាំហើយនិងបទលហុ1ឆ្នាំមានន័យថានៅពេលដែលបទល្មើសមួយបានកើតឡើងប្រសិនបើអំឡុងពេលនេះបានកន្លងផុតទៅនោះបណ្ដឹងអញ្ញាមិនអាចត្រូវបានចាត់ការទៀតទេដោយសារអីដោយសារនេះគេពិចារណាទៅលើស្ថានភាពច្រើនពាក់ព័ន្ធជាមួយនឹងអត្តពលនៃបទល្មើសដែលមានទៅដល់សង្គមចរិតគ្រោះថ្នាក់នៃបទល្មើសដែលមានទៅដល់សង្គមហើយនឹងស្ថានភាពរបស់ជនល្មើសបានន័យថាបុគ្គលិកលក្ខណៈរបស់ជនល្មើសនោះផងនៅពេលដែលបទល្មើសមួយបានកើតឡើងពលរដ្ឋជាទូទៅគេតែងតែមានការចាប់អារម្មណ៍ជាពិសេសបទល្មើសទាំងឡាយណាដែលបង្កឲ្យមានភាពច្បុកច្បល់ឬមួយក៏មានភាពប្រេកផ្សាយឧទាហរណ៍ជាក់ស្ដែងនៅក្នុងករណីប្រហែលជា12ឆ្នាំហើយមានបទល្មើសមួយដែលកើតឡើងហើយមានលក្ខណៈសាហាវព្រៃផ្សាយណាដោយសារជនល្មើសបានសម្លាប់មនុស្សម្នាក់ហើយយកខ្លួននោះយករបស់ចោលនៅម្ដុំសាសចាស់ដាក់ក្នុងបាវមួយចំណែកដៃជើងយករបស់ចោលនៅក្បែរស្តាតអូឡ িম ពិកចំណែកក្បាលយករបស់ចោលនៅខាងពេជ្រនិលប៉ះនៅពេលដែលគេរកឃើញបទល្មើសនោះគឺថាបទល្មើសនេះពលរដ្ឋទទួលអារម្មណ៍ក្រក់ក្ដួលមានអារម្មណ៍ប្រឆាំងជាមួយនឹងជនដែលប្រព្រឹត្តនៅអំពើប្រេកផ្សាយបែបនេះណាប៉ុន្តែបើសិនជាគិតមកដល់ពេលបច្ចុប្បន្ននេះវាមានរយៈពេលនិយាយចាំមែនទេជាង10ឆ្នាំហើយដល់ពេលខ្ញុំបានតែងតែសាកសួរដែរដូចជានៅក្នុងសាលាសាកសួរទៅនិស្សិតថាតើមានចាំទេករណីនឹងកើតឡើងយ៉ាងម៉េចដែរគាត់ថាគាត់ដូចជាភ្លេចអស់លីងទៅហើយគាត់លែងគិតគូរពីរឿងនឹងទៅហើយដោយសារអីដោយសារថាអំពើនេះបានកើតឡើងជាយូរទៅហើយសង្គមគេលែងមានការចាប់អារម្មណ៍ហើយអត្តពលដែលមានលើស្មារតីរបស់គាត់ក៏លុបចាប់សូន្យបាត់ទៅដែរអញ្ចឹងបានន័យថាគេពិចារណាទៅលើស្ថានភាពបែបហ្នឹងបើមិនបើអត្តពលនៃបទល្មើសនេះមិនសល់ទុកនៅក្នុងសង្គមក្នុងអំឡុងពេលបែបហ្នឹងទេអានេះគេគួរគិតថាល្មមនឹងបញ្ចប់ទៅដោយសារអីដោយសារថាជនទៅដែលបានប្រព្រឹត្តនោះបានរត់គេចខ្លួននឹងបានន័យថាខ្លាចយ៉ាងយឺតជាមួយនឹងច្បាប់ជននេះបានខ្លាចយ៉ាងយឺតជាមួយច្បាប់អញ្ចឹងការរស់នៅលាក់ខ្លួនក្នុងរយៈពេលដល់រហូតដល់15ឆ្នាំសម្រាប់បទឧក្រិដ្ឋឬមួយ5ឆ្នាំសម្រាប់បទប្រឆាំងនេះវាបង្ហាញនៅភាពការដល់ការរស់នៅមួយដោយលំបាកវេទនាគឺគេចពីសំណាញ់ច្បាប់អញ្ចឹងជាទុកសោកមួយសម្រាប់ជននឹងទី2ជននឹងលាក់ខ្លួនឲ្យមិនប្រព្រឹត្តបទល្មើសក៏ទៅបានសន្មតថាជននេះបានចូលរួមក្នុងសង្គមជាតិវិញទៅហើយជននេះបានដឹងពីកំហុសរបស់ខ្លួនទៅហើយដូច្នេះទើបគេបង្កើតឲ្យមានអញ្ញាយុកាលនៃបទល្មើសសម្រាប់អញ្ញាយុកាលនេះទោះមានលក្ខណៈខុសគ្នាទៅវិញមានន័យថានៅពេលដែលសេចក្តីសម្រេចរបស់តុលាការចូលជាស្ថាពរហើយទោះបីជាតាមរូបភាពជាសារក្រមឬសាលដីកាក៏ដោយទោះដែលត្រូវសម្រេចត្រូវបានប្រកាសដោយតុលាការត្រូវតែយកអនុវត្តប៉ុន្តែដោយសារអំឡុងពេលនៃការប្រំទោសនោះដែលវាចូលស្ថាពរនោះជននេះអត់ត្រូវបានទទួលរងនៅទណ្ឌកម្មសោះមានន័យថាម៉េចមានន័យថាដំបូងគាត់គេចខ្លួនដើម្បីឲ្យរួចផុតពីអញ្ញាធិការនៃបទល្មើសប៉ុន្តែអត់ផុតឧទាហរណ៍អញ្ចឹងទៅប៉ុន្តែនៅពេលដែលគេសម្រេចអំពីទោសហើយគ
กอดรถปูนตะเตียดบ้านในถากอดรู้ทัดในท้องสถานเปลี่ยนมวยในหมาวิทยาเราดอลิปิลขนมฉบับนี้ใจน้องดำมองใครชั่งน้ำสำหรับบอลกระดับในเมียนอยากขนาดเชียร์ประเภทบอลมือถึงเท่าจังมาเพย์ชั่งน้ำเมื่อกึศตั้งปีปีวิลเลียได้กอดผมเปิดบอลมือบุกบอลเตอร์บาร์เชียร์อาจจะตรงเลือกปีมาเพย์ชั่งน้ำหรือหกดอกสามสักหลายชั่งน้ำได้กอดรถปูนแหลกกิดขลุ่นหอยเอาไว้ไว้ต้องออกได้มันสอลตกเนื้อสังกุมนู้วิบานหาโดยเชียร์สาบเรียบเอาท้าอยู่ตีหอท่าในปีเดือนกุมภาพันธ์มวยสลับปไปรื้อปนแดนในรูหรือเกาหนุ่มเมียนตกเสาคลังนะปนัดน้องปีระยะปีในกระลองพอดแวงเต๋อวีระสายบัดตัววิ่งวีระสายบัดวิ่งปนใต้ก็มีการหามคอดสำหรับบอลมือจนม้วนได้มันกับน็อตอันไหนกาเทียดสายแต่สายอัตโนมัติมันซ้อนตกในช่องสังคมจินนิกโดยเฉพาะกระลายกุศลบัดช่างดูเชียร์ตัวมวยกับบัดกระสุนเตรียมแต่กิมันเกิดทั้งปีอันยาวกาเทียดตัวใบจนลูกบอลประพฤติขนมลงเปย์ประมาณกระน้อยแต่แต่ตัวการร้อนติดตัวตามฉบับแต่สายอัตโนมัติขนาดเยอะคนโตนะสำหรับสังคมฉันเตะบอลจมูกหนึ่งเอาไว้ได้จมูกหายนั่งค่ะประสันบาร์อมลงเปย์มาเพย์ช้ำบ้านกระลองพอดกระลอยจีเปย์ได้สากรามสำหรับถาเปอร์สำหรับบัดกระดับดับชุบอปรามชนามสำหรับบอลช้ำมาดึงมาชนามสำหรับบอลฮุกตัวต่างออกนี่มันเตรียมมาอันวอดบานตีบานในทางมันอาจะมาอันวอดตีปนัสสุธาตัวไอ้ครับได้มันอาจะมาอันวอดบ้านตัวนู้นคือจีมูหลักตัวหรือมวยก่อนตัวในใจน้องชาวบ้านในทางตัวกุ๊กหรือมวยกับตัวปีในนี่หายจีตัวไอ้ขางปรุงตอนคือมันอาจะอันวอดบ้านแต่เรื่องตัวกุ๊กหนึ่งตัวปีในได้ตลาดกาปากกาตีนี่จีมูตัวตัวทวิ้งสำนองบางทีกิดปีอัตโนมัติมีนตะลือชนรองกรุ๊กคือชนรองกรุ๊กมาเนี่ยในขนมบอลมือนามวยบางตะตัวเราในการขอดขาดโดยฉะนั้นมีจะเรื่องมวยได้มันซ้ำซ้อนได้กอดมันเอาตะตัวบางในสำนองได้ซองดอกชนรองกรุ๊กอดดอกชนเมื่อแต่บางตะเป็นน้ำปืนนู่นจังในขนมเป็ดตรามร้อยสายสับมวยกิดกิดตะลือเรื่องไอเทียนกิดกิดตะลือปัญหาได้สากล้อมปากกากระตับปากกาในทางรอดไปนี่บางในทางการตัวเขาเติร์กในทางสำนองรอดไปนี่นี่คือยกอันวัดตามอันยาดูกาในไปเทียนตามกรอมรถถับไปนี้มีในทางในขนมฉบับรถถับไปนี้เบียกรชุบุญสนองวิจิปัญหาบังบกกุลไอเป็นชนในเปย์ดมีนอำเภออันจานโกลตุบเยี่ยมอำเภออันจานโกลเชียร์ปันมือกระด้อยเชียร์อำเภอมังเพียนชุบุญในฉบับเซิงเกียร์กระด้อยเชียร์อำเภอมังเพียนตะลือสารทอสังคุมกระด้อยประสันบังมีนกาโคดขาดดอกชนนามวยได้เชียร์บกกุลไอเป็นชนนี่จิตสุดบังบกกุลนุบานในทางก่อนมีนสุดสวัยสำไรในของกูการายการสรอดไปนี้กิโยกูการมุ่งจะให้ทาสไรพิบชันแตะหรือมุ่งใส่พิบในบุกุลไอจุนประสันบาบุกุลได้ตัวรองในการโคดคาดมันระวีระวลจมพวกกาตีมตีซองกาโคดคาดว่านั้นถึงใบใจจะปีกาตีมตีมุ่งในทวีรังดอยเหมือนดังหนานุคือเชี่ยกากาปีสังคุมในจิตตุตีกาปีสังคุมบ่เปลี่ยนหนาตัวอีกวิ่งจนรองกรุ๊คือความมีนสุดถึงแต่ตีมตีสำนองดับไปจุดจุดกาโคดคาดจังกิโยตะลือกูการมุ่งจะทากูการใส่สมรัยหรือมวยกับกูการใส่พิบชันเตะได้เจอกูการใส่ไรพิบชันเตะนู้ถ้าบุกควอดจังตีมตีอันนั้นควอดดับพิมดังตีมตีสนองเตะปนบุกควอดมันจังตีมตีเตะอันนี้เจอเรื่องบอกควอดอุติฮาวสันกีจะเปียลุยขย่มบุกขย่มมันตีอย่างท่าตกโดยจิตฝืนบ้นอันนั้นสังคมกีรตะอ๋อบ้านในทางมันรู้มีการสนองคนในครั้งนั้นจังในท้องสถานเพียงนี้ก็รู้ที่ไหนในขนมวิเทียนในทางกรอมรอดไปนี้บุกสันบุกควอดตีมตีในขนมดิเตกที่ใจขาดปรุงตอนได้ฉบับเตกที่ปรุงตอนอ่านยาเอาโน้ตุลาการนั่งสำราญที่มวยอังปีโตที่ปีสำราญอังปีปัญหาสำนองได้จิกาตีนเตี้ยระบอเนรองครูได้จิกดำดังหลอดใบนี้ปนัดหนึ่งปีได้สำราญเฮาจะได้แต่สั้นเมื่อก่อนมันอ่านวันสุดนู้อ่านนั่งจีสไรพีระบอก่อนปนัดกุกีเถื่อนเก็บมวยเตี้ยเมื่อสั้นจีตกสไรพีนี่ดอยอัดเมียนำหลงปีอ่านนั้นเวียนนอกไอ้มีเพียบจะบกตัวกุยเวียนมันงี้สลาล้างวิ่งคือถ้าสถานะเพียบแต่กวาดตีมตีนออกกดไปแต่เลือดสกเรสัมไรบอตลากาจังสกเรสัมไรบอตลากาเก็บกุ้งเลยกวาดตะตัวบ้านในสุดมุ้ยคืออาเอาตะตัวบ้านในสุนองปนัดเป็นสันกวาดมันตีมตีสุนองในครุ่นกวาดอ่านนั้นเชื่อเรื่องบอกวาดเทียบกิจจับตกทากวาดแหลกบ้องในพอมยาวแต่กวาดบานเมียนดาวซาสกเรสัมไรบอตลากาจังในขนมนุ๊กเก็บนอกอมลองเปรมุ้ยตามวิธีในกรอมรอดไปนี้หาวิธีในกรอมรอดไปนี้คืออมลองเปรมันโดยคณิตติดตามประเภทในอำเภออังชานก็หรือมือกับพ่อปากก้อนได้บรรดาละอ้อยก้อนบัดบังกับพ่อปยาวตัวตีหอจมูกปัญหาแปะก้อนมือสุดลืมน้องพี่ชายมีขนมกรอบรอดไปนี้คือมีน้ำลองเปรี้ยแต่พรำชามตีประสันเบอร์เนี่ยรู้มันเตรียมตีอ้อยกี่ซ้อมดาวไอ้ตัวสุดในสมัยบัดละกากี่จับตุกท่าบกโกลุกบานบังเจ้าหนึ่งพ่อปยาวดอกบกลวนแปะก้อนจมูกหนึ่งอำเภออังชานก็โดยเจริญครุฑนาจราจรหรือไอประสันเบอร์ลองเปรี้ยใบช้ำจนนุ่มมันปลาปลาสุดเต้สุดในเวียนหนึ่งรถ
จังมีตราม100สายของมวยนี้กี่ไปตะลือกูกาสวัยพิบชันเตะในขนมกรอมเตะที่รอดเวนี้กี่กับนอตท่าตูใบเจียมูลแฮดแนนอมอเมียนกาโอพอมิบะของการวัดตัวตามฉบับพรมตอนก็น้อยกองในทางสำนักรอดเวนี้กี่เอาโยกูกาในใจในขนมวิทยนในกรอมรอดตัวเวนี้ยมอันวัดจอดอันนั้นเกิดตกสุดอ้อยกูรอดจังบานในทำไมเอาไว้ได้ปีในได้จิตโตได้จิมูลตโตหรือมวยกับโตกบนุคือบัสนพัฒนาการเขากีมันอาจอันวัดบานเตตัวอินเตอร์เวงเอาไว้ได้เปียกก้อนจมูกสนองในคางรอดไปนี้อันนี้คือกีอันยันติดตามกรอมรอดทับไปนี้ในฉบับทุกปอลสุดเอาติดจนุโดยที่จมูกหนึ่งสมดุลได้เปียกก้อนจมูกทางการเล็งโตโดยไปตะลืมมีตรามร้อยสายสัมพันธ์ร้อยสายสัมพันธ์ใบให้หนึ่งการอนุครุโตได้ใช้เงาเมตรามร้อยสายสัมพันธ์ร้อยสายสัมพันธ์ใบให้การเล็งโตจิตุเตอร์ได้นึกน้องมิตรามร้อยสายสัมพันธ์ที่ทางการอนุครุโตได้การบรรทุนทอยโตหรือการเลือกแรงโตได้อันล้อมตามมิตรามาภัยสัมพันธ์คือเลือกแรงเอาจนดึกรวยพอดีการวัดโตได้อนุครุหนุ่มมีในทำไมมีในท่าเกรย์สมรัยมุ้ยเตยโจชิสตาเปอร์สันเฮาตลาการประกาศปีโตตัวนุ่มเธอโยต้าอันวัดปันแต่ประสันบาอันวัดตามมิตรามาภัยสัมพันธ์แปลมากสัตว์อาบรรทุกบรรทอยหรือมวยเลือกแรงจังบัสันเชียโอติฮอตุปนตะเดียกีระยะเป็นมาชั่นน้ำรัฐบาลแปรมหาศาลบรรทุกบรรทอยจำนวนมวยขายโต๊ะได้มันเยอะมาอ่านวอร์ดก็คือมวยขายจังเดือดสาวดับมวยขายทีก็เธอได้อ่านวอร์ดหอยนี่เชื่อสกฤตสันไรบอตลากาปนแต่บัสันมีการเลือกเลยโต๊ะดังอ๋อนู้นโต๊ะนู้นมันอาจจะมาอ่านวอร์ดบานตีตุบใบเจตโต๊ะปีในก็ได้ปนแต่แต่ปอนจำนวนเรื่องสมน้องคือจีปัญหามวยเซ็งมีตรามร้อยสายผมไว้บานใจหากการอนุโครโตมันแมนจะอุปสรรคต่อสัตว์บอชนรองครูขนมกาตัวตัวสำน้องจุกจุลกาคอยขาติเลือกแรงแต่มีปปัญญาตุยปีบริกรได้แปะก้อนของการอนุโครตกหนุกนี่คือการเลือกแรงขนมกาไหนประสันบะมีนฉบับใจปันดาบอัดสัตว์ปัดมีนที่หัวนี่คือพาวกระย้อยบอบกุไลกระชุนฉันมันกูกอบใบเลือกมันกูกอบใบถ้ากูเอามีนสถาบันจะอ้อมหางท่าเนี้ยมันเธอตัวโยบยาวจิตปีโพนิจิตสุดบ่โปรอดนู่โดยฉะนั้นห้อยปานจิมิตรามร้อยสายสมไว้ใจท่าตัวใบมีการหลุดแรงตัวมือถูกถอยตัวกระด้อยก็อัดปะปอเราไว้ตัวปัญหาสนองรอดไว้นี้สุดคือจิตสุดบ่ชนดวงครัวได้จะดำดังรอดไว้นี้ได้ตลาดก้าสมรัยตัวสวอลทับลำเติมหอยตีนเมื่อครั้งมิตรามร้อยสายสมบูรณ์ก็โดยเคได้มร้อยสายสมบูรณ์นี้ก็จิตการหลุดแรงตัวตุ้งเตอร์ห้อยปัญหานี้เปียกป้อนหนึ่งวัดปัญญาตุ้งเตอร์ได้ในขนมปัญญาบิตราคางบอกนุกิจใจอย่างปีการหลุดเลยโตจิตตุเตยนุในขนมครอมเต็มที่รถอุปรมตอนก็โดยเกลี่ยได้การหลุดเลยนี้ก็ชิมูลเฮดนอมเอาหลุดลดมันดังอันยาได้ปัญหาดอกปีเปียกพอดุยการวัดโตการหลุดเลยตามปัญญาในบิตราการสับไม่นี้ก็นอมเอาเมียนกาหลุดเลยมันอ่านวัดโตได้ปัญไตการหลุดเลยนี้ก็อัดปะปอตลอดสุดระบบดาวมันดังรอดไปนี้ในจิตชนรองกลุ่มในขนมอำเภอได้จิตบอกมือหน้ามวยได้มาสมองคุณ